사이다입니다. 제가 공기계 교환자 할 거예요. 공기계는 저한테 있는데 공기계 교환자 찾아요. 그냥 교환자 찾는데 공기계가 아니고 그냥 뭐라 해야 되지? 공기계 없으신 분들은 댓글에다가 그냥 해주시면 될 것 같아요. 제가 체리꽃님한테 댓글에다가 저랑 하실래요? 하면서 했는데 답이 없었어요. 답이 와야죠, 저는. 네, 저는 공기계랑 같이 교환하실 분 구화할 거고요. 네, 공기계가 저는 삼성이라 가지고 진짜 좋은 것 같아요. 삼성이라서 좀 좋은 것 같고, 제가 잘 쓰는 공기계는 진짜 좋은 것 같아요. 제 휴대폰 공기계는 스마트폰이고요. 스마트폰이고 삼성입니다. 네, 공기계가 삼성이고요. 네, 유튜브 됩니다. 유튜브 되고요. 카톡도 되고, 라인도 되고, 그런 거예요. 네, 공기계랑 바꾸실 분은 댓글에다가 하시면 될 것 같아요. 일단은 공기계랑 같이 교환하실 분 구하고요. 댓글에다가 그냥 마음대로 댓글 다시면은 하시면 될 것 같아요. 네. 네, 그러면은 공기계 교환 할 거고요. 네,